ఈరోజు బుజ్జి బెనారస్ ప్యాచ్ వర్క్ బ్లౌజ్ స్టిచ్చింగ్ చూద్దాం. చూసారు కదా, కింద బ్లూ కలర్ లైనింగ్ అనమాట. సో దాన్ని అలా 3 ముక్కల కింద అలా కట్ చేశాను కదా ఆ షేప్లో. దానికి ఇటువైపు అటువైపు గ్రీన్, మధ్యలో రెడ్ అనమాట. సో దీనికి ఇక్కడ స్టిచ్ చేశాను చూడండి, పైన ఒకటే స్టిచ్ చేశాను. అక్కడ చిన్న కటింగ్ ఇచ్చి క్లాత్ లైనింగ్ లోపలికి తిప్పేయడమే. సేమ్ ఇది కూడా ఒకవైపు స్టిచ్ చేసి అది తిప్పేయాలి, దీనికి కూడా ఇలా తిప్పేయాలన్నమాట. తిప్పేసి సేమ్ ఎంత అయితే ఎంతో అది ఉంచి ఎక్స్ట్రా కట్ చేసేయాలి. కట్ చేస్తే ఇలా వస్తుంది మనకి. కింద బెల్ట్ వేసిన తర్వాత ఇప్పుడు ఇక్కడ డాట్స్ వేస్తాం కదా, 2 డాట్స్ నడుం బెల్ట్ వేసాక ఆ డాట్స్ వేసేయాలి. డాట్స్ వేసాక ఆ పై పార్ట్ అక్కడ అలా స్టిచ్ చేసేయాలి, అది అక్కడ స్టిచ్ చేసేయాలన్నమాట. సో స్టిచ్ చేసేస్తే మనకి బుజ్జి బ్యాక్ పార్ట్ రెడీ అయిపోయింది. ఇప్పుడు మనం ఫ్రంట్ పార్ట్కి వద్దాం. ఫ్రంట్ పార్ట్కి వచ్చేసరికి ఏంటంటే ఓపెన్ ఏం కాదు అనమాట, ఒకటే ప్రిన్స్ కట్ లాగా అనమాట. సో ఇది సేమ్ రౌండ్ నెక్ దగ్గర కుట్టి అక్కడ చిన్న కటింగ్ పెట్టి తిరగేస్తాం. సేమ్ తిరగేసి స్టిచ్ చేసిన తర్వాత షేప్ ఎంత కావాలంత ఉంచేసి డాట్స్ వేసేసాను, కింద ఒక ఫోల్డ్ కూడా చేశాను, మిగతా ఎక్స్ట్రా కట్ చేశాను అనమాట. సో ఇది బ్యాక్, ఇది ఫ్రంట్. పైన భుజాలు స్టిచ్ చేసేయాలి. భుజాలు స్టిచ్ చేసిన తర్వాత ఇది హ్యాండ్స్ కోసం అనమాట. హ్యాండ్స్ 2 కట్ చేసాక సేమ్ లైనింగ్ బ్లూ కలర్ అనమాట. అంటే వేరే కలర్స్ అయితే కరెక్ట్గా కనిపిస్తుంది, నేను బ్లూ వేస్తున్నాను అనమాట. సో ఇది వేసేసి సేమ్ అలాగే మళ్ళీ బ్యాక్ తిప్పేసి మొత్తం రైట్ రౌండ్ అంతా కూడా స్టిచ్ చేసేయాలి. స్టిచ్ చేసేస్తే మనకు ఆ షేప్ హ్యాండ్స్ వస్తాయి అనమాట. ఇప్పుడు మనం ఆల్రెడీ భుజాలు కలుపుకున్న తర్వాత ఇది ఓపెన్ చేస్తే మనకి ఇలా వస్తుంది. సో దీనికి మనం హ్యాండ్స్ స్టిచ్ చేసేసుకోవాలన్నమాట. యువతల హ్యాండ్ ఇటు అలాగే రైట్ లెఫ్ట్ 2 హ్యాండ్స్ కూడా స్టిచ్ చేసాక చూసారు కదా, ఇది ఓపెన్ చేస్తే మనకి హ్యాండ్స్ రెడీ అవుతాయి. ఇప్పుడు మళ్ళీ తిరగేసి అలా పెట్టి సైడ్ జాయింట్స్ వేసేయాలన్నమాట. సో మామూలు నార్మల్ బ్లౌజ్ అయితే మనం ఖర్చు కోసం 2-3 కుట్లు వేసుకుంటాం. నార్మల్గా మినియేచర్ బ్లౌజ్, చిన్న బ్లౌజ్ కాబట్టి ఓన్లీ ఒక స్టిచ్, లాస్ట్ స్టిచ్ ఒకటే వేసాను అనమాట. అంతే అందమైన మనకి మినియేచర్ బెనారస్ బుజ్జి బ్లౌజ్ రెడీ అనమాట. థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఫర్ వాచింగ్.